దక్షిణాది చిత్రసీమలో తన సహజ నటనతో దశాబ్దాల పాటు ప్రేక్షకుల హృదయాలను గెలుచుకున్న లెజెండరీ నటి షావుకారు జానకి కన్నుమూశారు. గత కొంతకాలంగా వయోభార సంబంధిత సమస్యలతో బాధపడుతున్న ఆమె చెన్నైలోని కావేరీ ఆసుపత్రిలో చికిత్స పొందుతూ తుది శ్వాస విడిచారు. ఆమె మరణంతో దక్షిణాది సినీ పరిశ్రమలో ఓ స్వర్ణ యుగానికి తెరపడినట్లయింది. డిసెంబర్ 12న జన్మించిన జానకి అసలు పేరు శంకర మంచి జానకి. కేవలం 18 ఏళ్ల వయసులోనే ప్రముఖ దర్శకుడు బిఆర్ రెడ్డి తెరకెక్కించిన షావుకారు చిత్రంతో ఎన్టీఆర్ సరసన కథానాయికగా వెండితెరకు పరిచయం అయ్యారు. 1950లో విడుదలైన ఆ ఒక్క సినిమా ఆమె జీవితాన్ని మార్చేసింది. సినిమాలో ఆమె నటనకు ముగ్ధులైన ప్రేక్షకులు ఆమె పేరుకు ముందు షావుకారు అనే పేరును శాశ్వతంగా జోడించారు. ఆ తర్వాత వెన్నుదిరిగి చూడని జానకి తెలుగు, తమిళం, కన్నడ, మలయాళం, హిందీ భాషల్లో 400కు పైగా చిత్రాల్లో నటించారు. కథానాయికగా మాత్రమే కాకుండా తల్లి, అక్క, వదిన, అమ్మమ్మ వంటి విభిన్న పాత్రల్లోనూ తనదైన ముద్ర వేశారు. ఎన్టీఆర్, ఏఎన్ఆర్, ఎంజీఆర్, శివాజీ గణేశన్, రాజ్ కుమార్ వంటి ఆనాటి అగ్ర కథానాయకులతో కలిసి నటించి మెప్పించారు. కన్యాశుల్కం, రోజులు మారాయి, డాక్టర్ చక్రవర్తి, జయవేరి వంటి తెలుగు చిత్రాలు ఆమె నటన ప్రతిభకు నిదర్శనంగా నిలిచాయి. తమిళంలో కాదలిక్కి నెరేమిల్లై, ఇరుకొడుగల్, కన్నడలో స్కూల్ మాస్టర్ వంటి చిత్రాలు ఆమె బహుభాష నటన ప్రస్థానాన్ని చాటి చెప్పాయి. ప్రముఖ దర్శకుడు కె బాలచందర్ దర్శకత్వంలో ఆమె పోషించిన పాత్రలు కూడా ప్రేక్షకుల మనసుల్లో చెరగని ముద్ర వేశాయి. నటనకు ఆమె చేసిన సేవలకు ఎన్నో పురస్కారాలు, గౌరవాలు దక్కాయి. తమిళనాడు ప్రభుత్వం నుంచి కలైమామణితో పాటు పలు రాష్ట్ర స్థాయి పురస్కారాలు, నంది, ఫిలింఫేర్ అవార్డులు, జీవిత సాఫల్య పురస్కారాలు అందుకున్నారు. భారత ప్రభుత్వం 2022లో పద్మశ్రీ పురస్కారంతో ఆమెను సత్కరించింది. దాదాపు 7 దశాబ్దాల సినీ ప్రయాణంలో ఎన్నో తరాల ప్రేక్షకులను అలరించిన షావుకారు జానకి పాత్ర ఏదైనా పరకాయ ప్రవేశం చేసి నటించే అరుదైన కళాకారిణిగా గుర్తింపు పొందారు. తెరపై ఆమె పలికించిన ప్రతి పాత్ర ఆమె సహజ నటనకు సాక్ష్యంగా నిలిచింది. షావుకారు జానకి భౌతికంగా దూరమైన ఆమె పోషించిన పాత్రలు, వెండితెరపై ఆమె వేసిన ముద్ర మాత్రం ఎప్పటికీ చెరిగిపోదు. దక్షిణాది సినీ రంగానికి ఆమె చేసిన సేవలు చిరస్మరణీయం. సినీ లోకం ఓ మహానటిని కోల్పోయింది. షావుకారు జానకి గారి ఆత్మకు శాంతి చేకూరాలని ప్రార్థిస్తూ ఘన నివాళి.